নমস্কাৰ গাঁও চহৰ জিলা খবৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা দিল্লী মুখ্যমন্ত্ৰীক ৰোজ এভিনৰ বিশেষ আদালতত হাজিৰ কৰোৱা হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে কেজৰিৱালক আদালতত হাজিৰ কৰাইছে ইডিয়ে ৰোজ এভিনিউ আদালতত বিশেষ ন্যায়াধীশ কাবেৰী বাবিজৰ সন্মুখত হাজিৰ কৰালে কেজৰিৱালক কেজৰিৱালক দহ দিনৰ জিম্মাত বিচাৰিছে তদন্তকাৰী সংস্থাটোৱে পুৰা নীতি কেলেংকাৰীত বৃহস্পতিবাৰে ইডিয়ে গ্ৰেপ্তাৰ কৰিছিল দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক নিশাটো ইডিৰ জিম্মাত ৰখাৰ পিছত আজি পুৱা ইডিৰ কাৰ্যালয়তে স্বাস্থ্য পৰীক্ষা কৰোৱা হয় অৰবিন্দ কেজৰিৱালৰ বৃহস্পতিবাৰে দুঘণ্টা জেৰা চলোৱাৰ পিছত আজি পুৱাৰ ভাগতো ইডিয়ে জেৰা চলালে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক ইপিনে শুনানিৰ পূৰ্বে কেজৰিৱালে প্ৰত্যাহাৰ কৰে উচ্চতম ন্যায়ালয়ত দাখিল কৰা আবেদন আদালতত বিশেষ ন্যায়াধীশৰ সন্মুখত হাজিৰ কৰোৱা হয় কেজৰিৱালক কেজৰিৱালক দহ দিনৰ জিম্মাত বিচাৰিছে তদন্তকাৰী সংস্থাটোৱে পুৰা নীতি কেলেংকাৰীত বৃহস্পতিবাৰে ইডিয়ে গ্ৰেপ্তাৰ কৰিছিল দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক নিশাটো ইডিৰ জিম্মাত ৰখাৰ পিছত আজি পুৱা পুনৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছিল অৰবিন্দ কেজৰিৱালৰ আৰু পুনৰ জেৰা অব্যাহত ৰাখিছিল বৃহস্পতিবাৰে দুঘণ্টা জেৰা চলোৱাৰ পিছত আজি পুৱাৰ ভাগতো ইডিয়ে জেৰা চলাইছিল দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক ইপিনে শুনানিৰ পূৰ্বে কেজৰিৱালে প্ৰত্যাহাৰ কৰে উচ্চতম ন্যায়ালয়ত দাখিল কৰা আবেদন মই বৰ্তমান দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ চিভিল লাইনৰ যি বাসগৃহ এই বাসগৃহৰ সন্মুখত আছো আৰু জনাব বিচাৰিছো কিছু সময় পিছতে পাঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱান মান এই চিভিল লাইনৰ বাসগৃহলৈ আহি পৰিয়ালৰ লোকক তেওঁ সাক্ষাৎ কৰিব আৰু যোৱা নিশা যি 9 বজাত অৰবিন্দ কেজৰিৱাল দিল্লীৰ মুখ্যমন্ত্ৰী ইডিয়ে যিধৰণে গ্ৰেপ্তাৰ কৰিছিলে ইডিৰ যি লোকাপথ তেওঁ আছিলে আৰু তাতে যোৱা নিশা তেওঁ ভালধৰণে শুব পৰা নাছিলে আজি পুৱাই তেওঁ সোনকালে উঠি একাপ লাল চাহ খাইছিলে আৰু এতিয়া তেওঁক আদালতত হাজিৰ কৰোৱা হৈছে আৰু তেওঁক কিমান দিনৰ ন্যায়িক জিম্মাত ৰাখিব এই কথাখিনি জানিব পৰা যাব লগতে সমান্তৰালকৈ উচ্চতম ন্যায়ালয়ত তেওঁলোকে আবেদন জনাইছে বেইলৰ কাৰণে আচলতে 8খনকৈ সমন পাইছিলে তাৰপিছত তেওঁ 9খন সমন পোৱাৰ সময়ত দিল্লী হাইকোৰ্টত তেওঁ দ্বাৰস্থ হৈছিলে বেইলৰ বাবে তেতিয়া বেইল যেতিয়া নাপালে তাৰপিছত এক প্ৰকাৰ গ্ৰেপ্তাৰ হোৱাটো প্ৰায় নিশ্চিত হৈছিলে আৰু এই মুহূৰ্তত মই পৰিৱেশ দেখুৱাইছো যে এয়া খটখটীয়া এক নিৰাপত্তা দৃশ্য অব্যাহত আছে এই চিভিল লাইনৰ বাসগৃহ সন্মুখত এয়াই মূল গেট আৰু এই গেটৰ পিছফালে মুখ্যমন্ত্ৰীৰ বাসগৃহ আছে আৰু ভগৱান মান তেখেত আহিব কিছু সময় পিছত যদি বেইল নাপায় অৰবিন্দ কেজৰিৱালে তেতিয়াহ'লে তেওঁ তিহাৰ জেলৰ পৰাই দিল্লী চৰকাৰ চলাব নেকি আৰু এই মুহূৰ্তত ইণ্ডিয়া এলায়েন্সৰ সহযোগী দলবিলাকে সকলোৱে এক গভীৰ ষড়যন্ত্ৰ বুলি কৈছে আৰু ইয়াৰ আগতে মনীষ সিসোদিয়া হওক সঞ্জয় সিং হওক বা অন্যান্য কবিতা সিং তেওঁলোকেও এই গোচৰতে গ্ৰেপ্তাৰ হৈছিলে পুৰা নীতিৰ গোচৰত কিন্তু নন পলিটিকেল মুঠতে 15জন ব্যক্তি এই অৰবিন্দ কেজৰিৱালক লৈ মুঠতে গ্ৰেপ্তাৰ হৈছে এই পুৰা নীতি যিধৰণে দিল্লী চৰকাৰ হোৱাৰ পিছত তেওঁলোকে প্ৰস্তুত কৰিছিলে আৰু ইয়াতে বৃহৎ কেলেংকাৰী হোৱা বুলি কৈছিলে কিন্তু আনহাতে যি ইণ্ডিয়া এলায়েন্সৰ বা আপৰ যিসকল নেতৃত্ব তেওঁলোকে কিন্তু এয়া এক ৰাজনৈতিক ষড়যন্ত্ৰ বুলি কৈছে লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এই মুহূৰ্তত চিভিল লাইনৰ সন্মুখত থাকি আমাৰ দৰ্শকক মই জনাইছো যে কিছু সময় পিছতে পাঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱান মান তেওঁ আহি পৰিয়ালৰ লোকক এই চিভিল লাইনৰ বাসগৃহতে আহি তেওঁ সাক্ষাৎ কৰিব দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে এতিয়া দেশজুৰি আপৰ প্ৰতিবাদ ৰাজধানী দিল্লীত আপৰ প্ৰতিবাদৰ সময়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে প্ৰতিবাদী আপ নেতাকৰ্মীক বাধা প্ৰদানৰ চেষ্টা কৰিছে দিল্লী আৰক্ষীয়ে নিৰাপত্তাৰক্ষীৰে সৈতে খণ্ডযুদ্ধত লিপ্ত হয় প্ৰতিবাদকাৰীসকল পৰিস্থিতিৰ নিয়ন্ত্ৰণৰ বাবে কেইবাগৰাকীও আপৰ মন্ত্ৰী তথা নেতাকৰ্মীক আটক কৰিছে দিল্লী আৰক্ষীয়ে আপৰ মুৰব্বী তথা দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱালক গ্ৰেপ্তাৰৰ বিৰোধিতাৰে বিজেপিৰ বিৰুদ্ধে আপে সাব্যস্ত কৰিছে প্ৰতিবাদ দিল্লীত আপৰ বিজেপি কাৰ্যালয় ঘেৰাও কাৰ্যসূচীৰ সময়তে উত্তপ্ত হৈ পৰে পৰিস্থিতি है अरविंद केजरीवाल जी के घर वालों को हाउस अरेस्ट किया हुआ है अरविंद केजरीवाल जी की माता जी एक दिन पहले अस्पताल से आई है बेटे को अरेस्ट कर लिया घर वालों को किसी से मिलने नहीं दिया जा रहा शांतिपूर्ण प्रोटेस्ट रोका जा रहा है आईटीओ पे हम जा नहीं सकते हैं एक मिनट आईटीओ पे आते हुए हुआ और उठा के पुलिस वाले हमको फेंक रहे हैं पूरी तानाशाही है सिर्फ और सिर्फ लोकसभा चुनाव जीतने के लिए ये तानाशाही की जा रही है लोग जहाँ पे भी होंगे वहाँ पे प्रोटेस्ट करेंगे ये प्रोटेस्ट रुकेगा नहीं कभी भी दमन करने से क्रांति नहीं रुकी है जितना भी प्रधानमंत्री दमन करेंगे क्रांति और बढ़ेगी एक एक गली में एक एक मोहल्ले में केजरीवाल पैदा होंगे दुनिया के अंदर नंबर 1 ट्रेंड आई स्टैंड विद केजरीवाल चल रहा है पूरी दुनिया के अंदर इससे बात साफ है
कि लोग व्यथित हैं, लोग दुखी हैं, किस तरीके से केंद्र सरकार गुंडागर्दी करके हमको कुचलने की कोशिश कर रही है। जिस पार्टी को कहा जाता था कि सबसे छोटी पार्टी है, सुपारी जितनी छोटी पार्टी है, उस पार्टी को दमन करने के लिए, कुचलने के लिए पूरी ताकत केंद्र सरकार ने लगा दी है। केजरीवाल ग्रेफ्तार विरुद्ध गुवाहाटीत प्रतिबाद সাব্যস্ত কৰিছে নেতাকর্মী সকলে। গণেশগুৰি আপৰ প্ৰতিবাদী কাৰ্যসূচী, আপৰ প্ৰতিবাদত বাধা প্ৰদান কৰিছে আৰক্ষীয়ে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত আপৰ প্ৰতিবাদ, আপৰ কর্মী সকলে প্ৰতিবাদ সাব্যস্ত কৰিছে বিভিন্ন প্ৰান্তত কৰিছে, আৰু গণেশগুৰিত আপৰ প্ৰতিবাদী কাৰ্যসূচী, আপৰ প্ৰতিবাদত বাধা দিছে আৰক্ষীয়ে। অরবিন্দ কেজরিওয়ালের গ্রেফতারের বিরুদ্ধে বঙ্গর মুখ্যমন্ত্রী মমতা ব্যানার্জী, ইডি দিল্লির মুখ্যমন্ত্রীগুলি গ্রেফতার করা কার্যক তীব্র গরিহণা দিয়েছে বঙ্গর মুখ্যমন্ত্রীগুলিকে। বিরোধী নেতা গ্রেফতারের বিরোধিতায় শীঘ্রই নির্বাচন আয়োগক সাক্ষাৎ করব ইন্ডি এয়ারলাইন্সের নেতায়ও, এই মন্তব্য বঙ্গর মুখ্যমন্ত্রীগুলির। ইপিনে কেজরিওয়ালের পরিয়ালক সাক্ষাৎ করব মমতা ব্যানার্জীয়ে। কেজরিওয়ালক সমর্থন জানায় বিজেপির বিরুদ্ধে আক্রমণাত্মক হয়ে পড়ল বঙ্গর মুখ্যমন্ত্রীগুলির। দেশজুড়ে চাঞ্চল্য সৃষ্টি করা দিল্লির এই সুরা নীতি কি, সুরা কেলেঙ্কারি কি, যা কেলেঙ্কারির গ্রেফতার হবলগিয়া হল দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল। কেবল সিমানেই নহয়, দিল্লির উপমুখ্যমন্ত্রী মনীষ সিসোদিয়া আর সাংসদ সঞ্জয় সিংকো গ্রেফতার করেছিল ইডিএ। দেশজুড়ে চাঞ্চল্য সৃষ্টি করা দিল্লির কি এই সুরা কেলেঙ্কারি, যা কেলেঙ্কারির আজি গ্রেফতার হবলগিয়া হল দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল। কেবল সিমানেই নহয়, দিল্লির উপমুখ্যমন্ত্রী মনীষ সিসোদিয়া আর সাংসদ সঞ্জয় সিংকো গ্রেপ্তার করেছিল ইডিএ। স্বাভাবিকতে দুজনক একে রাজ্যের মুখ্যমন্ত্রী আর উপমুখ্যমন্ত্রী গ্রেপ্তার করা ভারতের রাজনৈতিক ইতিহাসতে বিরল। কিন্তু কি এই সুরা কেলেঙ্কারি, দিল্লির আপ সরকারে 2021 আর 22 বর্ষত প্রণয়ন করেছিল নতুন সুরা নীতি। এই সুরা নীতি অনুসরি খুচুরা সুরা ব্যবসায় প্রবেশ করে ব্যক্তিগত খণ্ডর ফার্ম আর কোম্পানি। নতুন সুরা নীতি মর্মে ব্যক্তিগত খণ্ডর ফার্ম আর কোম্পানি সমূহ কর রেহাই দিয়ার অনুজ্ঞাপত্রর মাচুল হ্রাস করে দিয়া হয়। নতুনক বৃহৎ সংখ্যক সুরার অনুজ্ঞাপত্র প্রদান করে দিল্লি সরকার। ইয়ার ফলত দিল্লি সরকারের আবকারী রাজস 9,500 কোটি টাকালে বৃদ্ধি হয়েছিল। ইয়ার পিছতে অরবিন্দ কেজরিওয়াল সরকারের বিরুদ্ধে দুর্নীতির অভিযোগ উত্থাপন করে বিজেপি। বৃহৎ পরিমাণের ধনের বিনিময় সুরার অনুজ্ঞাপত্র বিক্রি করা বলে কেজরিওয়াল সরকারের বিরুদ্ধে আনে অভিযোগ। ধনের বিনিময়তে ব্যক্তিগত খণ্ডক দিল্লির সুরার সাম্রাজ্য গতাই দিয়া বলে অভিযোগ উত্থাপন করা হয়। সুরা ব্যবসায়ী সকলক নিজ ইচ্ছা মতে সরকারে 30 কোটি টাকা রেহাই দিয়া বলেও অভিযোগ উত্থাপন করে বিজেপিয়ে। নতুন সুরা নীতির দিল্লিত নতুনক স্থাপন করা হল 849 নতুন সুরার দোকান। ইয়ার কিছুদিনের পিছতে বিজেপিয়ে স্ট্রিং অপারেশনে এক ভিডিও রিলিজ করে সুরা ব্যবসায়ীর উৎকোচ লওয়ার তথ্য পোহরলে আনে। এনেদরে ক্রমাৎ পোহরলে আহে কেজরিওয়াল সরকারের বৃহৎ আবকারী কেলেঙ্কারি। পরবর্তী সময় ইডিএ গোচর রুজু করে গ্রেপ্তার করে সেই সময়ের আবকারী মন্ত্রী তথা উপমুখ্যমন্ত্রী মনীষ সিসোদিয়া, সাংসদ সঞ্জয় সিং। আর অবশেষত বৃহস্পতিবারে নিশা ইডিএ বাসগৃহের প্রায় গ্রেপ্তার করলে মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। দুর্নীতি বিরোধী আন্দোলনের হুতা আন্না হাজারের একালের সতীর্থ একালের অরবিন্দ কেজরিওয়ালের গ্রেফতার প্রসঙ্গত কলে দুর্নীতি বিরোধী আন্দোলন করা নেতা আজি দুর্নীতি গোচরতে অভিযুক্ত হওয়াটো হয়েছে লজ্জাজনক। অরবিন্দ কেজরিওয়াল জেসে আদমি জো মেরে সাথ কাম করতা থা,
और शराब के बारे में हम लोग आवाज उठाया था, आज वो शराब नीति बना रहा है, जिसका मुझे दुख हुआ। लेकिन करेगा क्या, सत्ता के सामने कुछ नहीं कर सकता। आखिर उसको जो अरेस्ट किया गया, अटक हुआ, वो उनकी कृति से हुआ। हम ये बातें नहीं करते तो अटक होने का कोई संभव नहीं था। तो जो अटक हुआ है, अभी कानून के तौर पर जो होगा वो होगा, वो सरकार देखेगी, वो सोचेगी। কেজরিওয়ালক গ্রেফতারের বিরুদ্ধে অসমতো আপৰ প্ৰতিবাদ। ডিব্ৰুগড় বিজেপি কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ কৰিছে আপৰ কৰ্মীসকলে। আপৰ প্ৰতিবাদৰ মাজতে ডিব্ৰুগড়ত উত্তপ্ত পৰিস্থিতি। মোহনঘাটৰ বিজেপি কাৰ্যালয়ত আপ নেতৃত্বই কৰিছে আক্ৰমণ। আপ নেতাই উভালি পেলাইছে বিজেপিৰ পতাকা লাগি থকা কাৰ্যালয়টোৰ খুঁটা। পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰাত আটক কৰে কেইবাগৰাকীও আপৰ নেতা কৰ্মীক। আপৰ ৰাজ্যিক নেতৃত্বত সাব্যস্ত কৰে প্ৰতিবাদী কাৰ্যসূচী। এই সন্দৰ্ভত আগবঢ়াইছো জেছিম আহমেদৰ এক বিশেষ প্ৰতিবেদন। হয়, মই বৰ্তমান উপস্থিত আছো ডিব্ৰুগড়ৰ মোহনাঘাট অঞ্চলত থকা বিজেপিৰ মুখ্য কাৰ্যালয়, ডিব্ৰুগড় জিলাৰ সেই কাৰ্যালয়ৰ সন্মুখতে আপৰ যি নেতা অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰৰ পাছত এইদৰে প্ৰতিবাদত নমা দেখা গৈছে আপ নেতৃত্ব। আপৰ কেন্দ্ৰীয় নেতৃত্ব আছে, ৰাজ্যিক নেতৃত্ব আছে, আৰু সেইসকল লোক একত্ৰিত হৈ বিজেপিৰ এই ডিব্ৰুগড়ৰ যি কাৰ্যালয়, সেই কাৰ্যালয়ৰ সন্মুখত এইদৰে বিভিন্ন শ্লোগান দি প্ৰতিবাদত উত্তাল হৈ পৰিছে পৰিৱেশ। আৰু মই কথা পাতিম, আপৰ নেতৃত্ব আছে রাজেশ শর্মা, আছে কেন্দ্রীয় নেতৃত্ব। ক্যা কহেঙ্গে, দেখিয়ে এক ঝুঠে মামলে মে, এক ফর্জি মামলে মে রাজনৈতিক সাজিশ কে তহত অরবিন্দ কেজরিওয়াল জি কো কল ইডি নে গ্রেফতার কিয়া হ্যায়, ও লোকতন্ত্র কি হত্যা হ্যায়, ও লোকতন্ত্র কি হত্যা হ্যায়। হয়, এইদরে আসলে উত্তাল হয়েছে এইখানে সময়ত, এই যে পরিবেশ দেখা গেছে ভবেন চৌধুরী, আসলে ভবেন চৌধুরী এইদরে বিজেপির কার্যালয়ের খুঁটা এইদরে উভালি পেলাইছে। আর আরক্ষী আগলে তো আরক্ষী এইদরে আসলে আটক করে লই গেছে, আর এই পরিবেশ উত্তাল হয়ে পড়েছে বর্তমান সময়। মই সামগ্রিক পরিবেশ দেখাইছো ভবেন চৌধুরী, আসলে ভবেন চৌধুরী দিল্লী মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালের সমর্থনত রাজপথলে উলাই আহিল রাইজর দল। মহানগরী মদঘরিয়াত রাইজর দলের প্রতিবাদী কার্যসূচী। কেজরিওয়ালক বিনা শর্তে মুক্তি করে দিয়ার দাবিত প্রতিবাদ সাব্যস্ত করে রাইজর দলে। হাতে হাতে ব্যানার পোস্টার লৈ রাইজর দলের নেতা কর্মীর প্রতিবাদ। বিজেপিয়ে গণতন্ত্র হত্যা করার অভিযোগ তুলি প্রতিবাদ সাব্যস্ত করেছে রাইজর দলে। এই ব্যক্তিজনের রাজসাক্ষী করিয়েই অরবিন্দ কেজরিওয়ালক বিজেপি সরকারে গ্রেপ্তার করব বিচারিছে ইডির জড়িয়ে। আর এই ব্যক্তিজন যে ইলেকট্রেল বন্ডর জড়িয়ে যে বিজেপিক 32 কোটি টাকা চান্দা দিছে, সেই কথা ইতিমধ্যে প্রমাণ হয়ে গেছে। গতি এইবিলাক যে সম্পূর্ণ ষড়যন্ত্র, এটা দিনের পোহরের দরে সত্য। গতি আমি রাইজদলে কইছো যে অরবিন্দ কেজরিওয়ালক সম্পূর্ণ অসাংবিধানিকভাবে আর সম্পূর্ণ ষড়যন্ত্রমূলক গ্রেপ্তার করা হয়েছে। অরবিন্দ কেজরিওয়াল অতি শীঘ্রে বিনা শীঘ্রে মুক্তি দিব লাগে। আর মোদী সরকারে সাধারণ নির্বাচনের পূর্বে এইদরে বিরোধী রাজনৈতিক দলের নেতা সমূহ কারাগারে নিক্ষেপ করে, বিরোধী রাজনৈতিক দলের অ্যাকাউন্ট ফ্রিজ করে, যে অঘোষিত জরুরীকালীন ব্যবস্থা ঘোষণা করেছে, আর এইদরে সাধারণ নির্বাচন বৈঠনী পার করবে বিচারিছে, সেয়া বিরুদ্ধে সমগ্র জনগণক একগোজ হবর কারণে আমি রাইজ দলে আহ্বান জানাইছো। কেজরিওয়াল গ্রেফতারের পিছত এটা দেশজুড়ি প্রতিবাদ। মোহালিতে দেখবলে পাওয়া গেছে উত্তাল প্রতিবাদ। আম আদমি পার্টি আরক্ষী বেরিকেডত উঠি আপ নেতা কর্মী সাব্যস্ত করেছে উত্তাল প্রতিবাদ। প্রতিবাদী আপ নেতা কর্মীক বাধা প্রদানের চেষ্টা করেছে আরক্ষী। প্রতিবাদকারীলৈ আরক্ষী নিক্ষেপ করেছে পানীশিল। এনেদরে প্রতিবাদকারীক পানীশিল নিক্ষেপ করা দৃশ্য দেখবলে পাইছে। প্রতিবাদকারী সকল উলাই আহিছে, এনেদরে প্রতিবাদ সাব্যস্ত করেছে আর আরক্ষী বাধা দিবলে চেষ্টা করেছে এই প্রতিবাদত।
সমগ্র দেশজুড়ি এটা প্রতিবাদৰ জোৱাৰ এই দৃশ্য মোহালিৰ। তেজপুৰ ঐতিহাসিক জয়মতী পথাৰৰ পৰা কেবা সহস্ৰাধিক সমৰ্থকক লগত লৈ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জয়ে শোণিতপুৰ জিলা আয়ুক্ত কাৰ্যালয় অভিমুখে পদব্ৰজে মনোনয়ন পত্ৰ দাখিলৰ বাবে ৰাওনা হৈছে। সংগ দিছে সভাপতি ভূপেন বৰাৰ লগতে বিৰোধী উপদলপতি ৰকিবুল হুছেইন সহ কেইবাগৰাকীও শীৰ্ষ নেতাই। ভূপেন বৰা জেদৰ বাবে আজিও ঘোষণা নহল লক্ষীমপুৰৰ প্ৰাৰ্থীৰ নাম। লোকসভা নিৰ্বাচনৰ নিৰ্বাচনী বিধি বলবৎ হোৱাৰ পিছতো কংগ্ৰেছে ঘোষণা কৰিব পৰা লক্ষীমপুৰ সমষ্টিৰ প্ৰাৰ্থী এতিয়ালৈকে কৰিব পৰা নাই। কংগ্ৰেছৰ তৃতীয়খন প্ৰাৰ্থী তালিকা বৃহস্পতিবাৰে প্ৰকাশ হ'ল যদিও সেইখন তালিকাতো নাম নাহিল লক্ষীমপুৰৰ প্ৰাৰ্থীৰ নাম। ইফালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই প্ৰস্তুত কৰা তালিকা অনুসৰি হাইকমাণ্ডে প্ৰাৰ্থিত্ব নিদিয়াত আকুৰ্গু স্থিতি ভূপেন বৰাৰ। সভাপতি ভূপেন বৰাই হাইকমাণ্ডৰ ওচৰত দাখিল কৰা তালিকাৰ কেইবাজনো প্ৰাৰ্থীৰ নাম কাটি দিছিল দিল্লীত, যাৰ পৰিপ্ৰেক্ষিতত প্ৰাৰ্থী পেনেলত নাম থকা সত্ত্বেও বৰাকৰ নৈশ্ৰিত জয় শুক্লই নাপালে প্ৰাৰ্থিত্ব। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ বিৰুদ্ধে এতিয়া দেশজুৰি আপৰ প্ৰতিবাদ। বিভিন্ন ঠাইত সমগ্ৰ দেশজুৰি প্ৰতিবাদ সাব্যস্ত কৰিছে। ভগৱান মান আহি উপস্থিত হৈছে তেওঁৰ ঘৰৰ সন্মুখত আৰু এনেদৰে প্ৰতিবাদ কৰিছে। আজি মই ইছলিয়ে কৈ ৰহা হওঁ যে এই বাত আডৱানী জী নে কহি থি কি আনডিক্লেয়ার্ড এমার্জেন্সি ৱালে হালাত হো জায়েঙ্গে। তো আজ হালাত ওই হ্যাঁ, গভর্নর যহাঁ ইনকি সরকার নেই হ্যাঁ वहां गवर्नर के जरिए राज्यपालों के जरिए तंग किया जा रहा है। मैं भी उसका पीड़ित हूं। एक केरला के मुख्यमंत्री अभी जंतर मंत्र पर आके गए, तमिलनाडु के मुख्यमंत्री अपने गवर्नर से तंग है, उनका गवर्नर भाषण ही नहीं पढ़ता उनका लिखा हुआ, विधानसभा में जो पढ़ना होता है बजट सेशन में। ममता दीदी को हर रोज तंग किया जा रहा है, हेमंत सोरेन को गिरफ्तार कर लिया, दिल्ली में अरविंद केजरीवाल साहब को जब भी कोई काम करते हैं एलजी टांग अड़ाता बीच में, सुप्रीम कोर्ट के जरिए सरकार चलानी पड़ रही है। हम भी सुप्रीम कोर्ट में पहुंचे हुए हैं। आरडीएफ का पैसा 5500 करोड़ रूरल डेवलपमेंट फंड का पंजाब का रोका हुआ है, नेशनल हेल्थ मिशन का पैसा रोका हुआ है, 8000 करोड़ से ज्यादा पंजाब का पैसा रोक रखा है। हम कोई भीख थोड़ी मांगते हैं, वो हमारे टैक्स का पैसा है, पंजाब के लोगों का हिस्सा है, वो योगदान है। फिर गवर्नर्स के जरिए सुप्रीम कोर्ट में मुझे जाना पड़ा गवर्नर के खिलाफ कि जी बजट सेशन नहीं होने दे रहे। सुप्रीम कोर्ट में स्टालिन जी सुप्रीम कोर्ट में, केरला के मुख्यमंत्री सुप्रीम कोर्ट में, अरविंद केजरीवाल जी हर बात पर सुप्रीम कोर्ट में जाना पड़ रहा था। सुप्रीम कोर्ट के 5-0 के बेंच ने कहा सर्विसेज जो है वो अरविंद केजरीवाल जी के पास सरकार के पास रहनी चाहिए। सुप्रीम कोर्ट का 5-0 का फैसला नहीं माना, उसी दिन ऑर्डिनेंस जारी करके कहते नहीं अरविंद केजरीवाल को काम नहीं करने देंगे हम। क्या अस्पताल बनाने वाला, आज दिल्ली में अस्पताल बनाने वाला जिसने पूरे देश में हेल्थ क्रांति लेके आई, पैरासीटामोल की छोटी सी टैबलेट से लेकर 40-50 लाख जो टेस्ट हैं फ्री हैं, आप लोग भी जाते होंगे, आपके रिश्तेदार भगवान ना करे कोई ऐसी बीमारी हो, अस्पताल बनाने वाला जेल के अंदर सत्येंद्र जैन, दिल्ली में स्कूल बनाने वाला जिसने लाखों बच्चे गरीबों के बच्चे नीट MBBS IIT में जाने योग्य कर दिए, मनीष सिसोदिया जेल के अंदर है, राज्यसभा में मोदी जी के खिलाफ उठ के बोलने वाला संजय सिंह अंदर है, अभी अरविंद केजरीवाल साहब को ले गए। मतलब मुझे समझ नहीं आती कि देश में लोकतंत्र है कहां है। टीवी पत्रकार कोई अगर ऐसी रिपोर्टिंग कर दे पत्रकार को पकड़ के लेके जाते हैं, कोई यूट्यूबर के बारे में
कोई यूट्यूब वाला कोई बोल दे कुछ, उसके लिए कानून लेके आए। ये आपका कंटेंट जो है ये भड़काऊ है, हेट स्पीच माना जाएगा इसको। सबसे ज्यादा हेट स्पीच कौन देता है देश में? सबसे ज्यादा हेट स्पीच बीजेपी वाले देते हैं। गोली मारो, ये आतंकवादी हैं, इनको वोट दोगे तो आपके घरों में आएंगे। मतलब ये हेट स्पीच तो ये है ना। हम तो काम की राजनीति करते हैं, हम नाम की राजनीति नहीं करते। मैं पंजाब का 2 साल हो गए मुख्यमंत्री बने हुए, 2 साल में 43,000 सरकारी नौकरी देके आपके सामने खड़ा हूं। 2 साल में हमने 829 आम आदमी क्लिनिक बना दिए, 1.25 करोड़ से ज्यादा लोग वहां पे आके दवाई लेके ठीक होके चले गए। क्या ये काम नहीं करने चाहिए हमें? वो आम आदमी क्लिनिक को बंद करने के लिए नेशनल हेल्थ मिशन का पैसा रोक रखा है, ये ना बनाओ जी। फिर 26 जनवरी की परेड में पंजाब की झांकी नहीं हुई, क्यों जी? आजादी में 80% योगदान हमारे बुजुर्गों का, हमारे पुरखों ने कुर्बानियां दी, और 15 अगस्त और 26 जनवरी आप पंजाब के बिना मना लोगे? कैसे मना लोगे? हाउ डेयर यू आर? किसने, वो होते कौन है शहीद भगत सिंह की झांकी को, जिसमें शहीद भगत सिंह, करतार सिंह सराभा, लाला लाजपत राय, मदन लाल ढींगरा, जलियांवाले बाग का कांड, जिसमें वो थे झांकी में, उनको रिजेक्ट करने वाले ये कौन होते हैं? ये भगत सिंह से बड़े हो गए, जिन्होंने देश लेके दिया, अब उन्हीं के खिलाफ कर रहे हैं? मुझे तो ये शक है, अगर इनका बस चले तो ये राष्ट्रीय गीत जनगण मन से पंजाब का नाम निकाल देंगे, अगर इनका बस चले तो। इतनी नफरत करते हैं ये पंजाब को, और पंजाब वो है जो पूरे देश का पेट भी पालता है। 532 किलोमीटर हमारा बॉर्डर है पाकिस्तान के साथ, हमारे बेटे आज कारगिल से लेके पंजाब के लड़के खड़े हैं सीना तान के, कोई भी दुश्मन की तरफ से कोई गोली आती है, सबसे पहले पंजाबियों का सीना है। तो ये इतना हमें नफरत करते हैं। अब अरविंद केजरीवाल ने क्या किया? हम कहते रहे कि ये गिरफ्तार करेंगे, बहाना ढूंढ रहे हैं। मुझे ये बता दीजिए टाइमिंग क्या है, ये क्या चाहते हैं? विपक्ष का कोई भी नेता इस इलेक्शन में चुनाव प्रचार ना कर पाए, ये इलेक्शन छीनना चाहते हैं। 3 दिन पहले रशिया में क्या हुआ? 88% वोट पुतिन, 2030 तक, आगे 40 तक भी जाएगा, और जो 12% है वो खराब हुई वोट है, उनके खिलाफ नहीं वो डाल सकता कोई। तो ये भी तो पुतिन के रास्ते पर ही चल रहे हैं। फिर ये डिक्टेटरशिप है, आप रात को 8 बजे आ जाओ घर, 9 बजे तक सर्च करते रहो, उसके बाद ले जाओ, फिर देखते हैं बाद में, रिमांड मांगेंगे, ये करेंगे वो करेंगे। अरे एक देशभक्त बंदा है वो, अगर पैसे कमाने होते आईआरएस ऑफिसर है अरविंद केजरीवाल, कमिश्नर इनकम टैक्स का, उनकी पत्नी भी आईआरएस कमिश्नर इंडियन रेवेन्यू सर्विस में, पैसे कमाने होते तो अपनी अच्छी भली नौकरी क्यों छोड़ते? तो इनको यही लगता रहता है कि हमारी तरह सारे ही, देखो साधु को सभी लोग साधु लगते हैं, चोर को सब चोर लगते हैं। इनके इलेक्ट्रिक बॉन्ड का क्या हुआ? 8,000 करोड़ के आसपास जब इलेक्ट्रिक बॉन्ड निकले हैं, कहते वो तो चंदा है, अच्छा अगर कोई अच्छे काम करे, कहते नहीं तेरा धंधा है। अभी मैं परिवार से मिलके आया हूं, बेटा और बेटी हैं, आगे के एग्जाम देने हैं उन्होंने, किसी मिलने जाना है, कोई किताबें सिलेबस की, उनको बाहर नहीं निकलने दे रहे। रिश्तेदारों के फोन आ रहे हैं, ये पुलिस से परमिशन लेनी पड़ रही है कि सर प्लीज इनको भेज दो अंदर। नहीं जी, 2 बंदों को ही भेजेंगे, ये 4 हैं, हद है। बच्चों का क्या कसूर है जी? उनकी पत्नी का क्या कसूर है जी? तो ये सब कोई इनका किसी, मुझे ये बता दीजिए किसकी मानते हैं ये? सुप्रीम कोर्ट की मानते हैं? नहीं मानते। इलेक्शन कमीशन की मानते हैं? नहीं मानते। सीबीआई की मानते हैं? नहीं मानते। नीति आयोग की मानते हैं? नहीं मानते। ये तो कमाल है, मतलब मैं हर जगह मैं। सो ये बहुत ही निंदनीय है। आम आदमी पार्टी अब छोटी पार्टी नहीं है, 10 साल में राष्ट्रीय पार्टी बन गई, 10 साल में 2 राज्यों में हमारी सरकारें हैं, 10 हमारे राज्यसभा के मेंबर हैं, 1 हमारा लोकसभा का मेंबर है,
5 MLA हमारे गुजरात में है, 2 MLA हमारे गोवा में है, मध्य प्रदेश में सिंगरौली में हमारी मेयर है और चंडीगढ़ का मेयर हमारा है। और वो तो पता होगा ना चंडीगढ़ का मेयर कैसे बना, फिर वो तो पता ही होगा ना, ये डेमोक्रेसी है। फिर कैसे गिन रहा था वो, 36 वोट गिनने थे, 36 वोट, कैमरे लगे हुए थे, कैसे गिन रहा था ऐसे वोट देख के। जब सुप्रीम कोर्ट गए तो जस्टिस साहब ने कहा कि दिखाइए कहां है वोट, ये वो 8 के 8 वोट उन्होंने वैलिड करार दिए। और पहली बार हुआ है जुडिशियल हिस्ट्री में कि कोई मेयर का नाम सुप्रीम कोर्ट ने जारी कर दिया कि ये मेयर होगा। तो अगर 36 वोट में से 8 वोट खराब कर दिए, मतलब ऑलमोस्ट আহিছো পৰৱৰ্তী খবৰলৈ। লখিমপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা। লখিমপুৰৰ কণা নদীত দুৰ্ঘটনাগ্ৰস্ত এখন বাহন দুৰ্ঘটনাত মৃত্যু হৈছে স্বৰাজ শংকৰ গগৈ নামৰ এজন ছাত্ৰনেতা। স্বৰাজ শংকৰ গগৈ লখিমপুৰ জিলাৰ আছুৰ সাধাৰণ সম্পাদক। লখিমপুৰৰ পৰা ঢকুৱাখানালৈ গৈ থকা অৱস্থাত দুৰ্ঘটনাত পতিত হয় বাহনখন। ব্যক্তিগত বাহনেৰে নিশা ঢকুৱাখানালৈ গৈ আছিল আৰু ছাত্ৰনেতাজনৰ মৃত্যুত এতিয়া শোকৰ ছাপ পৰিছে লখিমপুৰত। স্বৰাজ শংকৰ গগৈৰ মৃত্যুত এতিয়া শোকস্তব্ধ হৈ পৰিছে লখিমপুৰবাসী। স্বৰাজ শংকৰ গগৈ ছাত্ৰনেতা বাহন নিজৰ বাহনেৰে গৈ আছিল ঢকুৱাখানালৈ আৰু তেনে সময়তে দুৰ্ঘটনাত পতিত হয় তেওঁৰ বাহনখন। ঠিক তাতে মৃত্যু হয় ছাত্ৰনেতাগৰাকীৰ। এতিয়া ইতিমধ্যে শোকস্তব্ধ হৈ পৰিছে পৰিয়ালবৰ্গৰ লগতে সমগ্ৰ লখিমপুৰবাসী। যোৱা নিশা আমাৰ সতীৰ্থ লখিমপুৰ জিলা ছাত্ৰ সন্থাৰ সম্পাদক স্বৰাজ শংকৰ গগৈ মৃত্যুবৰণ কৰিছে পথ দুৰ্ঘটনাত। আমি অতি মৰ্মাহত। মই নিজেই তেওঁৰ লগত সদৌ অসম ছাত্ৰসন্থাৰ লখিমপুৰ জিলা সমিতিত সভাপতিৰ দৰে মই দায়িত্ব গ্ৰহণ কৰিছিলোঁ। মোৰ সতীৰ্থ আছিলে সম্পাদক। ছাত্ৰসন্থাৰ পৰিয়ালটোৰ কাৰণে অতি ক্ষতি হৈছে। আজি ছাত্ৰসন্থাৰ পৰিয়ালটোৰ কাৰণে এটা বৃহৎ ক্ষতিৰ দিন, এটা দুৰ্ভাগ্যজনক দিন। পুনৰ কৈছোঁ, তেখেতে এজন অতি সৎ, নিষ্ঠাবান আৰু সাংগঠনিকভাৱে বহুত দক্ষ এজন ছাত্ৰনেতা আছিল। তেনেকৈ ছাত্ৰনেতাৰ মৃত্যু কেতিয়াও আমি সহজভাৱে লোৱাব নোৱাৰোঁ, কেতিয়াও সেই অভাৱ আমি কেতিয়াও পূৰ কৰিব নোৱাৰোঁ। অনাগত দিনত সেই অভাৱ আমি প্ৰতিটো মুহূৰ্ততে অনুভৱ কৰিম। অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে আছে কেইবাটাও অভিযোগ। দিল্লী সুৰানীতি কেলেংকাৰীত প্ৰত্যক্ষভাৱে জড়িত কেজৰিৱাল, যি কেলেংকাৰীৰ মুখ্য ভূমিকা পালন কৰিছিল মনীষ সিসোদিয়াই। গোৱা নিৰ্বাচনতো ধনৰ ব্যৱহাৰ হৈছিল। কেজৰিৱালে নিৰ্বাচনৰ বাবে বিচাৰিছিল 100 কোটি টকা। বিজয় নায়াৰে দিল্লীৰ মুখ্যমন্ত্ৰী হৈ কাম কৰিছিল। কেজৰিৱালক লিখিতভাৱে গ্ৰেপ্তাৰৰ কাৰণ জনোৱা হৈছে। ইডিৰ হাতত তথ্য আছে গোৱাৰ নিৰ্বাচনত ধনৰ ব্যৱহাৰ কৰাৰ তথ্য। যি হোৱাটছআপ কল আছিলে বা চেটিংছ আছিলে, চেট আছিলে, সেই সকলো তথ্য আছে ইডিৰ হাতত। অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে কেইবাটাও অভিযোগ আছিলে। সকলোখিনি 10 দিনৰ জিম্মাত ইতিমধ্যে বিচাৰিছে আৰু সোধা পোছা অব্যাহত ৰাখিছে। গোৱা নিৰ্বাচনত ধনৰ ব্যৱহাৰৰ তথ্য লাভ কৰিছে, হোৱাটছআপ কলিঙৰ তথ্য লাভ কৰিছে। নিৰ্বাচনৰ গোৱাৰ নিৰ্বাচনৰ বাবে 100 কোটি টকা বিচৰাৰ যি তথ্য, সেয়াও আছে ইডিৰ হাতত। অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰাৰ পিছতে দেশজুৰি এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে। অৰবিন্দ কেজৰিৱালৰ সমৰ্থক যিদৰে সমৰ্থকক ওলাই আহিছে, আপৰ নেতা কৰ্মীসকল ওলাই আহিছে, প্ৰতিবাদ সাব্যস্ত কৰিছে, তেনেদৰে বিভিন্ন দলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, বিভিন্ন ধৰণৰ মন্তব্য প্ৰকাশ কৰিছে। আগবঢ়াইছোঁ তেনে কিছু মন্তব্য। I call upon the Supreme Court to actually take Suomoto cognizance of what has happened. It is very clear that what is happening is violative of the spirit of democracy, which the Supreme Court has repeatedly affirmed is part of the basic structure of the Constitution. And therefore, the court has every right to stop the government from taking any action that has a material effect on the elections. Short of an imminent law and order crisis like a riot about to break out, no government servant, no investigative agency has any right to interfere with the workings of democracy. This is fundamentally violative of the political rights of every Indian citizen. That's my... बड़े बेआबरू होकर तेरे कूचे से हम निकले, बहुत निकले मेरे अरमान, फिर भी कम निकले। कौन सोच सकता है कि वो आदमी अन्ना हजारे आंदोलन में जिसने इतना बड़ा किरदार निभाया था, भ्रष्टाचार से लड़ने का जिसने स्वांग रचा था, जो कहता था निकलो बाहर मकानों से, जंग लड़ो बेईमानों से, वो आज के दिन मुख्यमंत्री बनकर, पहली बार नहीं तीसरी बार बनकर, इस तरह से शराब घोटाले के लिए,
इतने संगीन आरोपों के तहत पकड़ा जाएगा, लेकिन बेशर्मी वैसी की वैसी बनी हुई है।